వందనాకు మీ అందరు సామినేరే మన ప్రభుత్వ యేసుక్రీస్తు మీదటే ఈ వెంటనే లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీ ఆరోగ్యం సాయమిందే. మరి యేసుక్రీస్తుని ఒకటే మీ రోజు మరి వాకింగ్ క్యాన్జరే మరి మంచి మినిరే, మరి విశ్వాసతే మరి మునుడికి అందనేరే. దేవుడు నిజంగా మరి మనం చాలా కాపాడరు వినం. ప్రతిరోజు మనకి ఈశ్వరు వినం. మరి మన ఊరికి ఊరికి మన ప్రాంతం కావాలి. మరి దేవునికి మనం బెచ్చుకో మరి వందన మనడు కెత్తవాలి ప్రతిరోజు. మన యవ్వన కుశల కబడి నుంచి మన వాకింగ్ క్యాన్సర్ మీనాడా. మరి ఈ బైబిల్ స్టడీ నుంచి చాలా విషయం మనం నేర్చుకుందాం మీనాడా. మరి న్యాండు కూడా మన ఓడుకడ మరి యవ్వన కుశల కబరు మరి 12వ అధ్యాయము మనడు 12 నుంచి 12వ అధ్యాయం మనడు 12 నుంచి 19 వరకు మన ఓడుకాడు. యవ్వన కుశల కబరు 12వ అధ్యాయము మరి 12 నుంచి మరి 19 వచనం వరకు మనడు నాడు ఓడుకడ. నా సవితను భాష బైబిల్తే మరి మీ మతకు మీరు ఓడాడి అది మీరు మరి క్యాన్జటి బైబిల్ ఇరుపది మీరు క్యాన్జటి మన సవితను మళ్ళీ రోజు యేసు ఎరుసలేం వాసన ఇంజి పండుందికి వత్త దీపి మంది జనం క్యాన్స్తస్కే ఈత మారకి మట్ట నరికి పేసి ఓని కళ్యాణానికి ఓనికి ఎదురుగా అత్తోరు అంజురే దేవుడికి దండం వాటరు దేవుడి పెదటే వాదని ఇస్రాయేల్కి రాజు గొప్పవాడు ఇంజొర కేయికి ఎత్తరు. మళ్ళా సియోను పట్టణాతి మందని జనాకి నీరే వెర్తొద్దు. మీ రాజు గాడిద పిల్ల తర్రి వాసును ఇంజి దేవుడి పుస్తకత రాసి మత్తాడు. యేసు ఊర గాడిద పిల్లని ఊడి దాని పొర్రో తర్రి అత్తో వీటి శాంక మన శిశురుకు అసలు తెలుసుకుండిల్లోరు. కొన్ని యేసు సావించి తేది గొప్ప అత్తపాయ ఓని శాంక ఇలా రాసి మత్తెంచి మళ్ళీ ఓనికి బాధ తుంకుతూరించి అసలు జ్ఞాపకం తుంకుతూరు. ఓండు లాజరును వీసిపెట్టదు నుంచి బయటికి కరంగి సావి నుంచి ఓని త్యాత్తో ఇంచి ఓనితోటి మత్త జనాకు ఓని శాంక సాక్ష్యం కెత్తు. ఓండు ఇలాంటి గొప్ప పని తుంకుతో ఇంచి జనాకు క్యాన్స్తరు కాబట్టి ఓరిని ఊడవాలించి ఓనికి ఎదురు అత్తరు. అసలు పరిసేరుకు ఒరంకొరో ఊడ మనడు తుంగనమంతా వట్టి దాసిదైతే ఊడ లోకమంతా ఓని పెరికే అత్తే ఇంజోరే కెత్తరు. దేవుడు మరి ఈ మాట దీవిస్తూ మరి ఊడరు మీద యవ్వన కుశల కబురు మరి 12వ అధ్యాయం మరి 12 నుంచి 19 వచ్చిన వరకు మనం ఓడినాడు. మరి యేసు యెరూషలేము పట్టణానికి మరి గొప్పంగా దాయటం ఆ అంశం దీన్ని పేసిమాడు. మరి ఈ యొక్క బైబిల్ స్టడీ మాడు ఊడక్కడ మరి దీనికి ముందే మాడు ఊడతాడా మరి యేసు క్రీస్తు మరి యెరూషలేము దగ్గరే మినో అవుతుంది మనం ఊడతాడా. మరి బెతనే అయిందని ఆనాటే యేసు క్రీస్తు మొత్తం మరి అగ నుంచి యెరూషలేము వాదనది మనకి ఊడరు మినడ. మరి ఈ వాక్యం మాడు బెస్కి చేస్తారు ఎత్తుకు మరి మాడు మరి మట్టలే ఆదివారం ఇందన్ని ఆ యొక్క ఆదివారం మాడు కేజిస్తాడు ఎత్తుకు మరి గుడ్ ఫ్రైడే ముందే వాదని ఆ యొక్క మట్టలే ఆదివారం రోజు మాడు ఈ వాక్యం మన క్యాన్సర్ మంతాడ బెగ్గత్కల మరి యేసు ప్రభు మరి యెరూషలేముకి గొప్పగా వాదటం ఇస్తుంది మాడు ఊడరం అంటాడు. మరి ఊడుకు మరి చాలామంది జనం విన్నారు. ఎవరందరూ బాతున్నమాట ఓడక్కడ మరి యేసు ఆ యొక్క యెరూషలేము వాసన భారత్ అసలు పస్కా పండుగ గురించి మరి యెరూషలేము మరి వాసరం వినం. ఆ యొక్క పస్కా పండుగ గురించి యెరూషలేము వాసరం వినం. వాసర మొత్తపయ మరి యేసు క్రీస్తు యెరూషలేము వాసన చాలామంది క్యాన్స్తారు జనాకు కేంజి ఎవరందరూ బాతు ఉన్నారుగా ఈత మార మట్ట నరుకుతారు. ఇంకా మన వేరే కుశలకి ఎవరు మా డోడుకు మరి మార్కు కుశల కబురు మత్తయి లూక వీటన్నిటి మంతే. మరి ఇదే విషయం గురించి కూడా మన ఆ కుశల కబురు కూడా మనం ఊడొచ్చు. మరి అందరూ మరి రోడ్డింపురు గుడాదారటము ఆ ఈత మార ఆ మట్ట నరికి అవి పేసి ఓరు మరి పాట మనం ఊడితాడా. ఇక కూడా మనం ఊడినాడా మరి ఈత మారాకి మట్ట నరికి పేసి ఓరిని కళ్యాణానికి ఓనికి ఎదురుగా అత్తో అంజోరే దేవుడికి దండం
దేవుటి పెదటి వాదని ఇశ్రాయేలిన్ రాజు గొప్పవాడు ఇంజరు కేయి కెత్తు. కాబట్టి మరి దేవుడి మీద వాదనాడు, మరి గొప్పవాడు, మరి ఇశ్రాయేల్ రాజు గొప్పవాడు ఇంజరు కేయి కచ్చినారు. దేవుడికి దండం మాట ఇంజరు. మళ్ళా సియోను పట్టణాతి మందని ಜನಕ್ಕೆ ನೀರೇ ವ್ಯರ್ಥದ್ದು మీ రాజు మరి గాడిద పిల్ల తర్రి వాసన ఎంజి దేవుడి పుస్తకత రాసి మత్తాడు ఇక మన ఊడనాడు. మరి ఈ యొక్క వాక్యం మరి బిగ్గ రాసి మీద ఎత్తుకు మరి జకరయ మరి 9:9 మరి మన ఊడతాడు. మరి జకరయ 9వ అధ్యాయము మరి 9వ వచనం మనడు ఈ యొక్క వాక్యం మన ఊడతాడు. ఆ బాత మన ఎత్తు మన సైవితను జకరయ మరి 9:9 ఊడుకు సియోను నివాసులారా బహుగా సంతోషించుడి, యెరూషలేము నివాసులారా ఉల్లాసముగా ఉండుడి. నీ రాజు నీతిపరుడును రక్షణ గలవాడును దీనుడునై గాడిద పిల్లను ఎక్కి నీ యొద్దకు వచ్చుచున్నాడు. మరి భాష బైబుల్ ఇల్లే కాబట్టి నన్ను చదువుతాను, తెలియని చదువుతాను. మరి మత్తయి కుశలు కాబట్టి కూడా మంతే భాషతో కూడా మంతే నేను చదువుతాను. ఇద్దో నీ రాజు జాలి మందనుడుగా గాడిద పిల్లది పొరో కుది నీకు వాసన ఇంజి సియోను మైటికి కెల్లాటి ఇంజి పూర్వత దేవుడి మాట కెత్తటు జరగడానికి వంత జరుగుతా ఇంజ ఇలా రాసిమైంది. ఇక మా డూడుకు మరి యేసు ప్రేమ గురించి బేల రాసిమైంది. ఎత్తుకో వాడు బేనుడలే వాడు మరి నీతి గలవాడు జరిగింది. తర్వాత వాడు మరి రక్షకుడు జరిగింది. మరి వాడు మరి దీనుడు జరిగింది అనమాట. చాలా తగ్గిసి మందులోని జరిగింది. వాడు గాడిద పిల్లని మరి తర్రి వాసన జరే ఇక రాసి మంతడు వాడు ఉన్నాడు. మరి జకరయ బెస్కత్కు రాస్తున్న ఆ ప్రవచనము అదిగా నెరవేర్తెత్తది మాడు మరి ఊడరు మేడ వాడు రాస్త ప్రవచనము ఇక యేసు ప్రభు ఆ గాడిద పొరో మరి గాడిద పిల్ల పొరో తరి అంజరు మత్తపోయ వాడు రాస్తా ఆ యొక్క ప్రవచనం ఇతను నెరవేరు మత్తట మాట ఊడరు మీనాడు. మరి మందునరు మరి క్యాయమైనారు బేల క్యాయనరు ఎత్తుకు మరి హోసన్న ఎందరు కూడా ఒక క్యాయమైనారు గూడ్కు అస్కి మున్నెదాయనోరు నన్ను మరి మత్తయి కుశల కబురు చదువునాను. మత్తయి కుశల కబురు 21వ అధ్యాయము 9వ వచనం నేను చదువునాను. అస్కి మున్నెదాయనోరు పెరిగే వాదన దీపమైన జనాకు దావీదిని మర్రెంకి హోసన్న పెబుని పెదటే వాదనాడు గొప్ప అయితో పరలోకతే ఓసన్న ఇంజి కూకువాటి సంబరం తొంకుతారు. మరి ఓసన్న ఎదురు క్యాయమినారు నాకు మన చదువుతాడు బెల చదువుతాడు. మరి ఇశ్రాయేలు రాజు ఇంజరు మన చదువుతాడు. మరి ఇశ్రాయేల్ రాజు మా ఇంజరు మన చదువుతాడు. మరి ఓసన్న ఎత్తుకు బాధ ఎత్తుకు మరి రక్షించటం మరి రక్షిస్తున్నాడు ఇత్తడు వేయితే మరి మమ్మల్ని రక్షిస్తా ఇత్తడు కూడా వేయితే మరి ఓన్లీ రక్షకుడుగా ఇత అర్థం కూడా మరి ఓసన్న ఇత పదానికి మరి వేయితే అనమాట. మరి బేల ఇక మా నోడుకు మరి ఇస్రాయేల్కి రాజు గొప్పవాడు ఇంజరు కేయి ఊరు మరి కెచ్చనూరు. ఇక మా డూడ్కు అక మందని జనం అందరూ బాత్తున్నారు ఎత్తుకో మరి యేసు ప్రభుని ఒక రాజుగా ఒక ఓడినారు. యేసు ప్రభుని ఒక రాజు తుంగవారించారు వారు మరి గట్టిగా వినరు మరి చాలా గట్టి వారు మరి నిచ్చి వినరు. వాడు యోవన కుశల కబురు 6వ అధ్యాయం వాడు ఊడితాడా వాడు గొప్ప కార్య తుంక్తపయ చాలాసార్లు మనం ఊడితాడా అక చాలామంది దీవే మంది వాడు కెచ్చరు మంతారు. మరి ఈడు మరి దేవుడి మాట కెత్తను రాసి వినం మరి ఈండే మరి లోకత్కి వాదన రాసి ఈయనే వినం ఈయనే ఇంజరే మరి ఈయనే మెస్సయ్య ఇత్తడు ఒక కెచ్చరు మంత. మరి బెస్కత్కు లాజరు మరి ఆ సావిత్రి నుంచి లాజరుని తేత్తుండవు యేసు ప్రభు అసకే మరి చాలామంది నమ్ముతారు. మరి యేసు ప్రభు బెగ్గత్కి అక్కడ దాయటం మరి లాజరుని ఊడటము ఇవన్నీ ఒక తుంగరు మత్తారు ఇంజే మరి యేసు ప్రభు మరి యేసులే వాసన మరి ఊరికి మరి ఊడుతారుగా మరి చాలా మరి బేరునికి ఎత్తడం మనకు తెలియవు ఊరు తెలుసుకుంటారు. మరి తెలుసుకుంటపోయా మరి బాత్తున్నారు మరి ఈత మారేకిన మట్ట ఇడుపు కూడా తారుతారు. తర్వాత యేసు ప్రభు ఆ గాడిద పిల్ల మరి తరి వాసరు మొత్తపై ఎవరు మరి క్యాయరు మినరు వారికి దండం వాట మినరు మరి దేవుడి పేరు గొప్ప ఆదవాలి
మరి ఇశ్రాయేల్కి రాజు ఈండే మరి ఓసన్నా ఓసన్నా మరి సియోను ನೀವು ವ್ಯರ್ಥಮಾನಿ జరిగింది ఇతుకు మరి సియోను పెదరి మరి యెరూషలేంకి ఇంకొరు పెదరి బాధ్యతకు మరి సియోను జరి ఆ పెదరు కూడా మరి యెరూషలేం పట్టణத்துக்கு మింది యెరూషలేం పట్టణத்துக்கு మింది ఇక మన డూడ్కు మనడు మరి నాగ మన చదువుతాడా జకరయ మన చదువుతాడు జకరయ మరి 9 మన చదువుతాడా అక్కడ మనం సియోను కుమార్తెలను మీరు మరి ఉల్లాసించడం జరిగింది ఇక ఊడుకు మనం సియోను పట్టణాతి మందని జనాకి నీరే వ్యర్థోద్యం జరిగింది అగ్గ మనం మీరు సంతోషంగా మందాటం జరిగింది ఇక ఊడుకు మనం మరి మీరు వ్యర్థోద్యం రాసి ఒకటి మరి యేసుక్రీస్తు ఈ లోకత్కి వెయ్యితో వాసి వాడు గాడ్డెపరు ఇలా మరి కొన్ని ఊరేగిస్తూ ఇలా వెయ్యితో ఎంజరే మరి ఆనాడు మరి జకరయ్య ప్రవక్త మున్నే రాసి మొత్తం ఆ మాట నేను అదే మాట మరి యోవానికి రాసురు మేము యోవాను రాసురే అదే మాట తను బేల రాస్తారు ఎత్తుకు సియోను పట్టణ మందని జనకి మీరు వెరతో తిన్నారు రాస్తూ భరత్కు మరి యేసు ప్రభు వత్తది బాధానికి ఎత్తుకు ఒకటి రాజు ఆదనకు అయ్యో రాజు ఆదనకు అయ్యో కానీ ఆ శిలోద్పుర్రో మరి నీ శంక నా శంక వన్ పాన వాడిన వాసు అందుకని మీరు వెరతొద్దు ఇంజ రాసరు మేము యోవాన్నిగా మీరు మరి వెరతొద్దు ఇంజ రాసరు మేము ఇక మన ఊడుకు మరి యేసు ప్రభుగా మరి గాడిదపర తర్య వాసన గాడిదపర్రో వాడు తర్య వాసన గాడిద పిల్ల దాని పూర తర్య వాసన అయింది మరి దేవుడి పుస్తకం రాసి మొత్తాటిగా వాడు ఇక వాసన మేము కానీ మరి ఒకసారి గమనించటి మరి యేసు ప్రభు మరి గుర్రం తర్య వాదిళ్ళు ఎరుసలేంకి అయ్యో మరి ఆ రోజుకి మరి గుర్రంత బిడన వాసన ఎత్తుకు బాత అర్థం ఎత్తుకు మరి యుద్ధంకి వాసన ఎత్తటు మరి అర్థమైంది కానీ యేసు ప్రభు మరి గాడిద పిల్ల తర్య వాసన ఎత్తుకు అది బాధానికి మరి గుర్తుగా మైందెత్తుకు వాడు శాంతి మరి సమాధానం వాడు మరి పేయిస్తచ్చును ఆ శాంతి సమాధానం వాడు పేయిస్తచ్చును ఇత్త గుర్తింకి మరి ఇత్త గుర్తు మాడగ ఊడొచ్చు అనమాట మరి యేసు ప్రభు నిజంగా ఈ లోకత్కి వస్తుంది బాధానికి ఎత్తుకు మరి శాంతి సమాధానం వాడు ఈ లోకత్కి పేయిస్తుంది వాడు ఈ లోకత్కి వస్తుంది మరి నేను శిక్షించినాక అయ్యో కానీ ఈ లోకత్కి వస్తుంది మరి నన్ను వాడు మరి రక్షిస్తున్నాకి ఆ పాపతి నుంచి మరి నన్ను వాడు రక్షిస్తున్నాకి మరి ఈ లోకత్కి వాడు మరి వత్తం ఒకటి మరి బెచ్చ గొప్ప దేవుడు ఒకటి మరి ఒకసారి మన ఆ గాడిద గురించి కూడా మన ఊడుకు మరి గాడిద చాలా శాంతి సమాధానం అందడానికి వారు గుర్తుగా మింది గాడిద ఆ గాడిద తిని మరి యేసు ప్రభు ఎన్నుకుంటావు వాదనకి వాడు ಮತ್ತೆ మార్క్ లూక ఈ వీటి మన ఊడొచ్చు కుశలకడు మన ఊడొచ్చు మరి యేసు ప్రభుకి అయితే మరి పలానా నాటే మీరంచి మరి ಆಗ గాడిద పిల్లమంతే దాని తూలి తరటి దొరికైతే ఒక తలుపుకు అది మరి ప్రభువుకు మరి మా ప్రభువుకి మరి అవసరం ఏంది మీరు కెల్లాటి దొరికైతే వాళ్ళకే మరి శిశురు కూడా ఓరిని తలిపి ఆ గాడిద పిల్ల తిని తీస్తట్టుగా మాడు మరి ఊడరమంతాడు మరి ఇక మా ఊడుకు మరి యేసు ప్రభు మరి ఆ గాడిద మరి తర్రి వాసరు మేము కానీ ఆ జనాకు బారనుకున్నారు మరి యేసు ప్రభు వత్తద్దు మరి రాజు వాదనానికి మరి మా అందరి నువ్వు రక్షించడానికి ఎవరు అనుకుంటున్నారు కానీ వాడు వత్తది రాజు వాదనానికి అయ్యో మరి యేసు ప్రభు పుర్తస్ కూడా అసలు మన జ్ఞానులకు కూడా వాళ్ళకే ఎవరు బాధ అనుకుంటారు మరి యూదురికి ఒకటి రాజు పుడతా కాబట్టి వాడు బెగ్గమంతో మరి రాజు మందని ఆ లోను మనతో రాజు మందని మరి ఆ గృహతే ఆ లోన్ మనతో ఏం జరుగురు అనుకుంటారు ఆ జ్ఞానురు కూడా మరి ఓరు కూడా వాళ్ళకే మరి తప్పుగా అనుకుంటేవారు ఆ రాజునాగా అత్తారు మన ఊడితారు ఇక జనాకు కూడా వాళ్ళకే మరి యేసు ప్రభు ఒక రాజుగా తుంగవలని జరువారు మరి గట్టి పట్టుదలతో మీరు కానీ యేసు ప్రభుని ప్రణాళిక అద్దయ్యో మరి యేసు ప్రభుని ఓని తుంగని ఆ పని అద్దయ్యో
మరి దేవుడి లోకత్కి మరి మర్యాద యేసుక్రీస్తుని రోక్తది బాధానికి ఎత్తుకో మరి నీకు నాకు శాంతి సమాధానం మీద నాకు అది బేల జరిగితే ఎత్తుకు మరి నీ ఒకటే నా ఒకటే మందిన పాపం వాడు తీసి వాడతాయి మళ్ళీ అది బెగ జరిగితే ఎత్తుకు మరి సిలోత్పర్రో మరి నీ శంక నా శంక ఉండు ఆ పానం వాడతావు ఆ రక్తం ఉండు ಮತ್ತೆ ఆ నెత్తురు కారుస్తావు మరి నిమ్మనన్న ఆ సిలోత్పర్రో మరి నిమ్మన శిక్ష పొందవలసింది కానీ యేసుప్రభు బాత్తుంతో ఎత్తుకు మరి ನೀನಿನ್ನಾನೇನಿ ಆ ಸಿಲುಪುರ ವಾಟನೆ ಆಸ್ತಲತೆ ಆ ಜಾಗತೆ మరి ಓಂಡಿ ಡುಲ್ಲಿ ಅಂಜಿ మరి ಓನಿ ಸಮಾಧಿ ತುಂಬ್ತರು ಓಡು ಗೀಡಿ 3 రోజులు యాత్ర ಮಾಡಿ ಓಡ್ತಾರೆ ಓಡ್ ఇక జనాకి గురించి మా డోడుకు ఓడు యేసు ప్రేమ రాజుతుంగ వలింది తప్పుగా అనుకుంచి ఓని పెరిక ఓరు వాసమైన భారత్కు యేసు ప్రేమ తుంಗ್ತಾ ఆ గొప్ప గొప్ప కార్య ఓరు ಓಡ್ತಾರೆ ఈయన రాజు ఉందరే మరి ఈయన రాజుతుంగ వలిందరే మరి అనుకుంటారు మొత్తం మనకి సౌత్కు మరి ಮತ್ತೆ ಕುಶಲಿ ಕಡು మన ಸೌತ್ಕು ಬ್ಯಾಲ ಮಂತಿದ್ಕು ಅಸ್ಕೆ ಮುನ್ನೆ ದಾಯನವರು ಪೆರಿಕೆ ವಾದನ ದೀಪಿ ಮಂದಿ ಜನಕು దావీదిని మర్రెంకి ఓసన్న ఇందరు పాట మీద మరి దావీది మరింకి ఓసన్న ఎత్తుకు బాత ఎత్తుకు మరి ದೇವಟೆ ಪುಸ್ತಕ ಅದು ಮುನ್ನೆ ರಾಸಿ ಮತ್ತೆ మరి దావీది సింహాసనತೆ ಕುದ್ದನೋಡರು ವೈತೋ మరి ఓండే యేసుక్రీస్తు ಮುನ್ನೆ ರಾಸಿ ಮತ್ತೆ కానీ ఇక మన జనాకి ఇంక తెలియో ಅದು ಇಂಜಯ್ಯೋ తెలియో మరి యేసు ప్రభు రెండో రాకడ వత్తపయ వాడు అస్కే వండు పరిపాలిస్తావు మరి యేసు మరి మున్నే వత్తది బాధానికి ఎత్తుకు మరి నేను నన్ను రచిస్తానికి ఓని ప్రాణం బట్టి మరి మనకి మరి జీవంతో వస్తానికి మరి ఓ డొల్లి అంచి మనని మరి ఆ పాపత నుంచి మనని మరి తేచి మనకి కొత్త బతుకు ఇదనకి కానీ ఇక ఓరు బాధ అనుకుంటారు మరి బైబిల్తో మొత్తటిగా జరగన కాబట్టి మరి దావీదు సింహాసన కుదనంగా ఒత్త రాజు ఈండే వేళ ఇంజరు వాడిని ఇంజే రాజుతో కొనిద్దరు ఇక మరి మినోరు అందుకని అందరూ కూకావాటరే మరి క్యాయోరు ఓరు మరి యేసు ప్రభుకోరు మరి స్వాగతం వారు ಕೆಚ್ಚೋರು ಮೀನು ಅದಕ್ಕೆ ఇంకా మా డూడ్కు ఇక ఇంకా నా మున్ನೆ ಸವಿತನು ಇದು ಯಾವನ ಕುಜಲಗ నా మున్ನೆ ಸವಿತನು ಯೇಸು ஒரு ಗಾಡಿದ ಪಿಲಾನೆ ಓಡಿ దానిಪುರ తర్ರಿ అత్తో అసలు జనాకందరూ ఇలా క్యాయర్ మత్తు వీటి శాంక ఒక శిశువుకు అసలు తెలుసుకుండిల్లు గోని యేసు సావి నుంచి తేదీ గొప్ప అత్తపయ ఓని శాంక ఇలా రాసి మత్తేంజి మళ్ళా ఓనికి బాత తుంపుతోరించి అసకే జ్ఞాపకం తుంపుతో ఈ గూడ్కు జనాభాను యేసు ప్రభును రాజుగా తుంగలేదు గట్టి పట్టుదల మీనరు కానీ యేసు ప్రభువును శాంతి సమాధానంగా మరి రక్షణ ఈదునోడుగా మరి వాడు వాసరు మీను గాడిద పిల్లకపోతారు తర్వాత మరి ఆ సిలువపరు మరి వాడు పానం వాటినానికి మరి ఎరుసలేం వాడు వాసరు మీను మరి నేను రక్షించడానికి ఆ సిలువకారం తుంగనానికి వాడు వాసరు మీన అవుతాడు మనోడు మరి ఊడరు మీనడు ఇక శిశుర్కుని సంగతి మన ఊడుకు శిశుర్కుని బాధ అర్థం ఆడటం పిల్లే మరి యేసు ప్రభుతోనే మత్తారు మరి మాట వాడు క్యాన్సర్ మత్తరు వారు మరి యేసు ప్రభుత్వం గారు గొప్ప గొప్ప ఆశ్చర్య సంగతి వారు ఊడరు మత్తారు మంచి వాక్యం వారు క్యాన్సర్ మత్తరు కానీ వారికి అర్థం ఆడటం పిల్లే బాధ అసలు ఎంజే మరి మున్నే ప్రవక్త రాసి మొత్తం నిజంగా జరుగుంది ఏంజే మరి జనాకందరూ ఇలా మరి ఓసన అందరూ పాడినారు కదా ఇంజరు ఎవరికి అర్థం ఆడటం పిల్లే బాధ జరుగుంది మరి యేసుక్రీస్తు నిజంగా రాజుగా తుంగున్నారు బేలా జనాకు అందరూ వాడి రాజుగా అయితే బేలా ఇంజరు ఊరు అనుకుంటారు మొత్తం ఊరు మరి యేసుక్రీస్తుని మాట ఊరు క్యాన్స్తో మరింగి ఎత్తారు యేసుక్రీస్తుకి ఎత్తావు బాధకెత్తావు మరి నన్నే జీవ మీదను నింజోరే మరి నన్నే ఆరి ఆసిమిన కత్తావు మరి నన్నే ఈ లోకకు వెళ్ళిన ఆసిమిన కత్తావు మరి నన్ను మీసేంగా నన్ను వత్తాను మరి నన్ను పానం వాటిను నన్నే జరగత్తావు
మంచి ಗೊಲ್ಲಬೋಯಂಡು ನನ್ನೇ ಎಂಜರಿಕತ್ತೋ ಇವన్నీ ಒಣಕೆತ್ತೋ మీ శాంక నన్ను పానం ಮಾಡಿತನು ನಾನು ಸಮಾಧಿ ತುಂಗಿತರು మరి 3 రోజు ನನ್ನ తేయిత్తను ఇంజరి ఇవన్నీ ಕೆತ್ತೋ కానీ ఊరు ఇవన్నీ మరిగి ఎత్తారు మొదటి శిశువుకు మరిగి ఎత్తారు. అందుకని ఇలా రాసిమిందే మరి 16వ వచనంతే వీడి శాంక ఉన్న శిశువుకు ఆస్క తెలుసుకునేలో గూని యేసు సావేంజు తేది గొప్ప అత్తపై ఒని శాంక ఇలా రాసి ಮತ್ತೆ ఎంజి మళ్ళా ஒரு ಒನకి బాత తుంపుతోరించి అస్కే జ్ఞాపకం తుంపుతో ಬೆಸ್ಕೆ ತುಂಬ್ತಾರಲ್ಲೇ ಯೇಸು ಪ್ರಭು మరి ಒಂದು ಪಾನ ಮಾಡ್ತಪಯ ಸಮಾಧಿಗೆ ಒಂದು ತ್ಯಾತ್ತಪಯ ಓಲ್ಟ್ యేసు సావిని త్యాత్తపై హస్కే ఇవన్నీ జ్ఞాపకం తుంపుతారండి శిశువురు కూడా. మరి శిశువుకు బనో మరి ఊరికి బాత్ జరగంది ఊరికి అర్థమవుతుంది మరి ఊరు మరి ఊరిని మంది జనాకిని ఊరు ఊడరు మొత్తం మరి ప్రవచనం మరి ఊరు కూడా తెలుసు మరి జకరైతే మంది ప్రవచనం వాళ్ళకే మళ్ళీ కీర్తనలతో కూడా మిందే నన్ను ఇది కూడా చదువుతాను. మరి కీర్తనలు 118 26 27 25 26 మిందే ఇలా మిందే యెహోవా దయచేసి నన్ను రక్షించుము, యెహోవా దయచేసి అభివృద్ధి కలిగించుము, యెహోవా పేరట వచ్చువాడు ఆశీర్వాదముందును గాక, యెహోవా మందిరములో నుండి మేము దీవించుచున్నాము జరిగింది. ఇక మరి కీర్తనలు 118 మరి 25 26 వచ్చిన వాళ్ళకే మరి జకరయ మరి 9వ అధ్యాయం మరి 9వ వచ్చినతే ఇవన్నీ మున్నే మరి ఒక ప్రవచనంగా రాసి మొత్తగా మన ఊడరు మేడ ఇవన్నీ మరి శిశువుకి మరి గుర్తుపట్టం పిల్లి ఇంకా మన మున్నెడు చదువుకు ఇంకా మున్నెడు కత్తుకు ಒಂದು లాజరును వీసిపెట్టద నుంచి బయటికి కరిగి సాబి నుంచి ఓని తేత్తో ఇంచి ఓని తోటి మొత్తం జనాకు ఓని శాంక సాక్ష్యం కెత్తారు ఓండు ఇలాంటి గొప్ప పని తుంకుతో ఇంచి జనాకు క్యాన్సర్ కాబట్టి ఓనిని ఊడవాలించి ఓనికి ఎదురు వస్తారు. అస్కే పరిసేరుకు ఒరంకొరో ఊడ మనడు తుంగునవంత వట్టి దాసిదైతే ఊడ ఈ లోకమంతా ఓని పెరికే అత్తే ఎంజురే కెత్తారు. మరి జనమందరు బనో మరి యేసు క్రీస్తుని ఓడినాకి ఓని రాజుగా తొంగనాకి రంజర్ మినరు కానీ ఇక యూదులకు మినరు కొంతమంది పరిసేరుకు మినరు ఈరు బాధ ఈరి యొక్క బాధ మరి బాధ ఎత్తుకు మరి అందరూ మరి యేసు క్రీస్తుని పెరికే మరి అంజరు మినరు అద్దు ఈరు బాధ మరి అందరూ ఓని నమ్మరు మినరు అద్దు ఈరికి బాధ మరి బాధ అయితే ఒకవేళ అందరూ యేసు క్రీస్తు పెరిగి అతుకు బాధ అయితే ఎత్తుకు ఓరు మరి పెద్ద పెద్ద పూజలకు ఓరు రాజుకు మరి రోమా సామ్రాజ్య రాజుకు మినరు తర్వాత వీరందరూ పండితులకు అలా వీరందరూ మినరు కాబట్టి ఒకవేళ యేసు క్రీస్తుని రాజుకు జనాకందరూ మరి మాకు ఈ పదవి మన వర్డ్ మరి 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 మా మాట బేనకే ఇస్తాస్కే ఇచ్చు రోజుకి జన క్యాన్సర్ మొత్తారు కానీ తర్వాత జనం మా మాట క్యాన్సర్ వారికి యేసు ప్రభు మరి రాజు ఆస్తితో బేల ఇంత భయం కూడా ఎవరికి మిందే మరి చాలామంది వారు పెరిగి క్యాన్సర్ మినరు కాబట్టి మరి ఆ కసి కూడా ఎవరు మిందే మరి బేదవ రోజు అని పేసి మరి అవకోవాలి ఎత్తదు ఓరి మరి ప్రయత్నం మనడు ఇంతకుముందు కూడా మనం ఊడుతాడా బేగ మరి లాజరుని మరి సాగుని త్యాత్తపై కూడా మనం ఊడుతాడా ఓని అవకోవాలి ఓడరు మొత్తం మరి చాలా సార్కు ఓని ఇరికిసవాలింది ఓడరు మొత్తం ಈಗ ಕೂಡ ಅವರು ಆಲಿಗೆ ತುಂಗರು ಮೀನರು ಕೂಡ ಬೇಲಂದ್ರಿಗೆ ಹಚ್ಚಿನವರು ಕೂಡ మనడు తుంగనదంత వట్టి దాసిదైతే ఊడ లోకమంతా ఓని పేరుకి అత్తే ఏం జరిగేస్తా మరి నిజంగా లోకమంతా ఓని పేరుకి అత్తే ఇల్లే మరి కొంతమంది నమ్ముతారు మరి కొంతమంది నమ్మిళ్ళు కానీ ఓరిగా చాలా మరి ఒరవటే బాధ చాలా బాధ మిందే మరి దుఃఖం మిందే ఓరికి మరి ఉంచుకడిల్లే మరి యేసుక్రీస్తు మరి కసి మిందే ఓని మరి అవకోనానికి మరి ఓరు ఊడరు మినరు మరి బెస్కే సమయం వేతా ఎంజరే ఓరు ఊడరు మినరు ఓడంటే మరి గూడుకు
మరి యేసు ప్రభు మరి యెరూషలేం పట్టణానికి చాలా గొప్పంగా వస్తారు. మరి జనాకు చాలా చాలా గొప్పంగా మరి స్వాగతిస్తారు. కానీ నిజంగా మరి యేసుక్రీస్తు మరి రాజుగా ఈ లోకத்துக்கு వస్తుండే కయ్యో ఓండు మరి ఈ లోకத்து రాజుగా వాసి మరి నీనాన్ని మరి ఊడినానికి వస్తున్నాయి అయ్యో. కానీ యేసుక్రీస్తు ఈ లోకத்துக்கு వస్తుంది బాధానికి ఎత్తుకు మరి నీనాన్ని రక్షించడానికి. మరి బెస్కత్కు మరి ఆదాము మరి పాపం దుంపుతుండవు. మరి ఆదామిని పాపత నుంచి మరి మనం కూడా ఆ పాపం ఎత్తది వస్తే మరి ఆ పాపము మరి మన ఒకటి నెత్తురితే మత్తే మరి ఆ పాపం తిని నొరదవెత్తుకు మరి శుభ్రమత్త నెత్తురే కావాలి. మరి శుభ్రమత్త నెత్తురు మరి బేన్నగ్గ గుడిలే ఈ లోకతే మరి బేన్నగ్గ గుడిలే. అందుకనే మరి యేసు ప్రభే ఆ దేవుడే మరి ఈ లోకతి దిగివద్దు వాసి వాళ్ళ శుభ్రమత్త నెత్తురు మరి ఈదనంకోండు మరి సిద్ధంగా వినం యెరూషలేం వాసన మరి యేసు ప్రభుని తెలుసు. మరి యెరూషలేం వతుకోగా యూదులకు మంతరు ఓ నాని మరి పెయిత్తు సిలువ వాడితారు జర తెలుసు. మరి తెలియకని సరే మరి యేసు ప్రభుని పని మరి పూర్తి దొంగనాకి మరి తప్పైతే ఆగే తిని వాడు పాటిసి పూర్తి దొంగనాకి ఈ లోకత్ಕೊಂಡು వస్తా చూడండి. మరి ఈ లోకత్ಕೊಂಡು వాసి మరి నీ శంక నా శంక మరి పానం వార్త దేవుణ్ణిగా మనడు అని ఊడ్రు మినాడు మనడు అని మరి మనడు అని మరి యేసు ప్రభుని మన నిజమత్త దేవుడిగా మనడు మరి ఊడ్రు మినాడు చూడండి. ఇక మన ఊడతాడా మరి అగమందాన్ని చాలామంది జనాకి ఊడతాడా మరి జనాకు మనం యేసు ప్రభు తుంకుతా గొప్ప గొప్ప కార్యాన్ని పేసి మరి వాడు మరి 5 వ్యక్తి మందినికి మరి ఆరిని మరి కీకని మాస్తదు అవన్నీ ఊడి రకరకాల ఏ గొప్ప గొప్ప కార్యం పేసేవారు ఊరు మరి యేసు ప్రభు పెరిగే ఊరు వాసనవారు. కానీ మరి యేసు ప్రభు నిజమత్త దేవుడిని జరే దాటి మరి చాలామందికి తెలియవు. మరి కొంతమంది విశ్వాసం వారు తాస్తారు కానీ మరి చాలామంది తెలియవు. మరి కొన్ని రాజుతో మనం ఊరు వాసన ఇక మన శిష్యుడికి మనం మరి యేసుక్రీస్తుని బాగా జరగని వారికి అర్థమాటం పెళ్ళి మరి ఇక మందని యూదురికి పోను ఊడుకుగా ఆ యూదురికి పోను మరి యేసు ప్రభుని పేసి కొన్ని బేలకన్నా బాధం తుంగవాలి బయటకు లోకమంతా కొన్ని పెరిగి అంజరే మరి ఒక కెచ్చరే వారిని అవకనంగా ఒక ఊడరు మీద. కానీ యేసు ప్రభు నాకు మన ఊడుకు మరి గాడిద పిల్లలు పొరు తర్రి చాలా తగ్గిసి చాలా దీనుడిగా మంచి మరి నీ శంక నా శంక పాన మీద నాకు మూడు యెరూషలేం వాసరమైన మరి అందుకని ఇక రహస్యం మీద ఏమని కుసలు కాబట్టి సియోను పట్టణத்து మందని జనాకి నేరే వెర్తొద్దు మరి నాటి రోజు మరి యేసు ప్రభుని సిలువ వాడతారు. మీరు ఇచ్చి రోజుకు రాజుగా అనుకుంటారు కానీ మరి వాడిని బెస్కత్ సిలువ వాడితారో మరి ఆ దూడి మీరు వెరతొద్దు మున్నే రహస్యం దాన్ని మరి ప్రశ్న మరి యేసుక్రీస్తుని మరి బేనోంజని అనుకుంటని ఈ జీవితాన్ని మరి యేసు ప్రభుని పేరు నేను క్యాన్స్తని బెస్కరా క్యాన్స్తపయ్య నేవేటి వాడు బేనోంజని అనుకుంటని ఒకవేళ యేసుక్రీస్తు మరి గొప్ప గొప్ప కార్య తింగితోంజరే మరి ఓండు మరి నన్ను బాగు తింగితోంజరే మరి ఓన నమ్ముకు నాకు చాలా కలిసి వెయితుంది రకరకాల అనుకుంది నేనే యేసుక్రీస్తు దీవిస్తావు మరి తప్పకుండా దీవిస్తావు. కానీ మరి దానికన్నా ముఖ్యంగా బాధ్యతకు మరి యేసు ప్రభు మరి నీ నాన్నని ఆ పాపద నుంచి రచించడానికి ఈ లోకత్కు వస్తావు. నీకు నాకు రచన ఏదైనా ఈ లోకత్కు వస్తావు మన బెస్కత్కు మరి పాపతే మరి పాపంతే మన మత్తాడు అసలు యేసుక్రీస్తు నీ కొరకు నా కొరకు ఉండు ఆ సిలువ పడ్డొల్లి ఎత్త మరి ఆ పాపం వల్ల మనకు బాధ బతుకు మరి సావిత్తు మనకు వస్తాయి. ఆ సావి నుంచి మరి నేను నన్ను రక్షించడానికి ఈ లోకత్కి వస్తాం. ఈ లోకత్కు వాసి మరి 2000 సంవత్సరాల క్రితం ఈ లోకతే మరి 33 సంవత్సరం జీవిస్తాం. ఒక మనిషిగా ఒక దేవుడిగా ఉండి ఈ లోకత మొత్తం మంచి నీ శంక నా శంక ఉండు మరి డొలేంచి మరి సమర్థంకుతారు
సమతుంకం సరే ఆ యొక్క సావిತ್ತ దేవుని మరి ఆపిల్లే ಉಂಡು ಆ ಸಾವಿನ ಗೆಲ್ಲಿಸಿ ಒಂದು ಗಿರುಡು ತ್ಯಾತ್ತು ಒಂದು పరలోకత్కత్తో ಒಂದು మళ్ళా వేయితో రెండోసారి మళ్ళా ఉండు వాదన దేవుడిగా ఉండు మినం ఓని పొరు నమ్మకం తాస్తోరని ఓని పొరు విశ్వాసం తాస్తోరని ಒಂದು మళ్ళా పరలోక తీసుకునే కొండు వాసరు మినం ఈసారి ಒಂದು రాజుగా ఉండు వాసరు మినం మరి న్యాయం తీర్చిన కొండు వాసరు మినం మరి యేసుక్రీస్తు మరి దేవుడి నేను తెలుసుకుంటేనే మరి ప్రశ్న బాధ్యతకు మరి యేసుక్రీస్తు మరి నీ జీవితతే మరి ಬೇನು ಆಸಿವಿನ మరి నీ జీవితతే యేసుక్రీస్తు మరి ಬೇಲ ಒಂದು మిను మరి యేసుక్రీస్తు మరి నాకు తెలియంతేనేమో లేకపోతే యేసుక్రీస్తు మరి అన్ని రకాల కార్యత్వములను జరిగితేనేమో లేకపోతే యేసుక్రీస్తు మరి మంచివాడు అయ్యింతనే మరి అద్దు నీ ఒకటి మీద నిర్ణయం తీసుకున్నది కానీ మరి నిజం బాధ్యతకు మరి ఉండే రచ్చకుండుగా మరి మనడు మరి ఊడనాడిక మరి ఈ జనాకందరూ మరి యేసుక్రీస్తు మరి మరి ఓసన్న వాడు ఓరు పాట పాడుతారు మరి ఇశ్రాయేలు రాజు గొప్పవాడిని జరు కేయికెత్తారు అదే జనం మరి యేసు ప్రభు సిలువ వాటనస్కే మరి సిలువ వాటాటి జరు ఊరికే ಆಯ್ತು అదే జనం మరి సిలువ వాటనస్కే మరి యేసు ప్రభు సిలువ వాటాటి జరుకే ಆಯ್ತು ఇదికోరు వత్తది మరి బాధానికి మరి ఓరు యేసుక్రీస్తుని మరి బేల వెంబడిస్తారు బేల అని పెరిగేస్తారు ఇదికు ఓడు మరి గొప్ప గొప్ప కార్యత్వంతో అవన్నీ మంచి మనం ఊడొచ్చు మనాడు ఆశ్చర్యంగా మనం ఊడొచ్చు లేకపోతే ఓడు మంచిగా మరి మంచిగా పోషిస్తూ ఆరేసి పోషిస్తూ కీకే పాత ఈసిపోను పోషిస్తూ అనుకుంటాం మరి నీ జీవితం నా జీవితతే మరి యేసు ప్రభు మరి ಬೇನು ఆసివిన నేను ప్రశ్న అన్న మరి మీ ఎవటో వాటిని నన్ను ముగిస్తాను నన్ను చిన్న ప్రాంతం నన్ను ముగిస్తాను మరి వాదన వరం మనం ఊడకడ మరి యేసు ప్రభు యేసునే వత్తపోయ మరి బాధ జరుగుతుంది మన ఊడకడ చిన్న ప్రాంతం కూడా దేవా నీకు వందనకచ్చిన దేవా నేను గొప్ప దేవుడిని దేవా ఆ రోజునైనా మరి యెరూషలేము పట్టణానికి నేను చాలా గొప్పగా వత్తింది దేవా నీకు వందనాకు దేవా మా సిలువ పొరో మరి ప్రాణం వాడడానికి నీ పని పూర్తి దొంగనాకనైనా మరి ఆ రోజు మరి ప్రవచనం మరి బేల మీద అవన్నీ నెరవేరుస్తారు నిమ్మ వత్తింది దేవా నీకు వందనాకు దేవా మరి బేణతకు మరి కొత్తగా తెలుసుకుంటుండవు మరి కొత్తగా మరి కేంజీ వినురు దేవా యేసు ప్రభు దేవుని జరి ఓదు నేను తిరిగా ఊరు మరి నీ బైబిల్ చదివి మరి చరిత్ర తెలుసుకొని మరి చాలా నిజం ఊరు తెలుసుకున్నానికి సాయంత్రంగా ఊరితో నేను తిరిగేదేవా మరి ఈ వెనలరీ లైవ్ ప్రోగ్రామ్ ఊడతారు అందరూ నీ దీవిస్తుందేవా మరి వాదన రోజుకి చాలామంది ఊడి మరి నేను మరి శుతిస్తున్నానికి రచన పొందడానికి సాయంత్రం జరిగి వాదన వేసిపోతున్నా దేవా మీ అందరూ వందనాకు ఆ దేవుడు మేము దీవిస్తాం వందనాకు.